오늘은 군고구마 말고 생고구마 얘기예요. 요즘 날씨에 뜨끈한 군고구마 생각나죠, 여러분? 집에서 에어프라이어 돌리면 그 냄새가 참 좋아요. 그런데 오늘은 군고구마보다 더 중요한 얘기예요. 바로 생으로 먹는 고구마 이야기 한번 해볼게요. 우리가 대충 좋은 건 알지만 깊게 생각 안 하잖아요. 군고구마, 찐고구마만 떠올리면서 그냥 지나가죠. 근데요, 생고구마는 완전 다른 얼굴을 가지고 있어요. 효능도 많고 장점도 많지만 불편한 점도 분명 있어요. 그래서 오늘은 장점과 단점을 같이 보려고 해요. 어디에 좋은지, 또 언제 조심해야 하는지도 볼 거예요. 그리고 실제 사례도 2개 정도 들려드릴게요. 이렇게 들어야 진짜 내 것이 되거든요, 여러분. 전문가가 옆에서 슬쩍 알려주는 느낌으로 가볼게요. 어려운 말 최대한 빼고 몸이 먼저 알아듣게 말할게요. 매일 생고구마 서너 조각이 겨울 건강을 바꾸기도 하거든요. 지금부터 천천히 들으시면서 내 몸을 한번 떠올려 보세요. 나한테 필요한 부분은 마음속에 딱 꽂아두시고요. 영상은 나중에 또 보려고 구독을 해두시고 저장도 해놓으면 자동으로 정보를 볼 수 있답니다. 그럼 이제 본격적으로 생고구마 속으로 들어가 볼게요. 여러분 준비되셨죠? 오늘 이야기 꽤 알찰 거예요. 생고구마를 칼로 자르면 하얀 액체가 쭉 나오죠. 끈적하게 실처럼 따라오는 그 진 보신 적 많을 거예요. 예전엔 덜 씻어서 그런가 보다 하고 넘기셨을 거예요. 근데요, 그게 그냥 물 같은 게 전혀 아니에요, 여러분. 위벽을 살살 코팅해주는 점액질 성분이 들어있고요. 장벽을 부드럽게 스치는 윤활유 같은 역할도 해줘요. 그래서 생고구마를 먹으면 위와 장이 같이 반응해요. 속이 예민한 분들은 이 코팅 효과를 체감하기도 해요. 또 전분 분해를 천천히 도와주는 효소도 일부 들어있어요. 그래서 혈당이 확 치솟지 않고 완만하게 올라가기도 해요. 특히 당뇨 있으신 분들겐 군고구마나 찐고구마보다 훨씬 좋다는 겁니다. 이 하얀 진 안에는 생각보다 다양한 역할이 숨어 있어요. 위장관 전체를 부드럽게 감싸는 보호막 같은 느낌이에요. 요즘 같은 계절에 속쓰림 많으신 분들 은근 도움받아요. 한두 조각만 먹어도 아침 공복 느낌이 달라지는 분이 있어요. 그래서 생고구마는 진이 살아있을 때 먹는 게 포인트예요. 군고구마도 좋지만 진이 말라버렸다는 차이가 있어요. 오늘은 이 진을 기준으로 몸에서 일어나는 변화를 볼게요. 여러분도 이제 자를 때마다 저 진을 다르게 보실 거예요. 아, 그냥 진이 아니구나. 내 몸을 보호해주는 막이구나. 그렇게 생각하면서 한 조각 한 조각 씹어보시면 좋아요. 특히 군것질이 절실할 때 생고구마를 소분해서 잘라 TV, 좋아하는 유튜브를 보면서 천천히 먹다 보면 다른 음식이 생각이 덜 난다는 겁니다. 먹어서 살이 찌는 거지 못 먹어서 그런 건 아니니까. 저절로 다이어트도 된다니까요. 생고구마가 폐에 좋다, 이런 말 들어보신 분 계시죠? 그 중심에 있는 게 바로 베타카로틴이라는 성분이에요. 담배 못 끊고 피우시고 계신 분들, 폐도 보호해주면서 애연도 하셔야 되지 않을까요? 83세 가까운 지인도 담배를 지금까지도 친구 같은 담배를 왜 끊냐고 하시면서 지금까지도 피우시는데 자식들이 걱정이 되어 진찰을 받아보면 폐가 나쁘지 않다고 하신다고 해서 이유를 물어보니 군것질처럼 생고구마를 자주 먹는다고 해서 의사도 놀랐다고 하더래요. 이게 몸 안에서 비타민 A로 바뀌면서 점막을 튼튼하게 해줘요. 특히 기관지 점막과 폐 점막을 보호하는데 큰 역할을 해요. 겨울만 되면 기침 오래가는 분들 주변에 참 많잖아요. 따뜻한 차도 마시고 약도 먹는데 뭔가 늘 아쉽죠. 이럴 때 생고구마 한두 조각이 생각보다 힘을 써줘요. 건조한 공기와 먼지에 자극받은 점막을 부드럽게 도와줘요. 기침이 완전히 사라진다 이런 말은 아니지만요, 여러분. 올해는 좀 덜하다, 이런 느낌을 주는 경우가 많아요. 베타카로틴은 항산화 작용도 있어서 세포 보호도 해줘요. 폐가 지치는 속도를 살짝 늦춰주는 조력자 같은 느낌이에요. 특히 담배 오래 피우셨던 분들에겐 더 귀한 재료가 되죠. 물론 금연이 먼저지만 음식으로 도와주는 것도 필요하니까요. 미세먼지 심한 날 집에 돌아와서 한 조각 씹어보세요. 내 폐가 지금 뭔가 챙김을 받고 있구나, 그런 느낌이 들어요.
군고구마에도 있지만 생으로 먹을 때 손실이 더 적다는 점, 이 차이를 기억하시고 겨울엔 일부러라도 챙겨보셨으면 해요. 폐와 기관지는 말 없이 많이 참는 기관이거든요, 여러분. 공복 때 속이 타는 것처럼 쓰린 분들 꽤 많으시죠. 특히 나이 들수록 위산 역류로 고생하는 분도 늘어나요. 생고구마 진의 점액질은 그런 위벽을 살살 감싸줘요. 거칠어짐, 표면 위에 부드러운 막을 한 겹 씌우는 느낌이에요. 그래서 아침에 물 한두 모금 마시고 생고구마 조금 먹으면 속이 허하지 않고 든든하다, 이런 표현을 하시는 분이 많아요. 물론 약을 완전히 대체하는 건 아니니까 그건 조심하셔야 해요. 다만 음식으로 할 수 있는 선에서 도움을 받는 거죠. 뜬금없이 커피만 마시는 것보단 훨씬 낫다고 보시면 돼요. 카페인은 위를 더 자극하고 허기를 강하게 밀어 올리니까요. 반면 생고구마는 위를 자극하기보다 덮어주는 쪽에 가까워요. 그래서 식사 사이 간격이 길어질 때도 도움이 되는 편이에요. 너무 허기질 때 과자 집어먹는 습관 대신으로도 괜찮고요. 단 너무 많이 한꺼번에 드시면 오히려 더부룩해질 수 있어요. 위가 약하신 분들은 아주 조금부터 시작해 보셔야 해요. 입안에서 충분히 씹어서 부드럽게 넘기는 것도 중요하고요. 이건 약이 아니라 식재료니까 천천히 적응시키는 게 좋아요. 내 위장이 좋아하는 양을 직접 찾아가는 과정이라고 보세요. 조금씩 드시면서 몸 반응을 계속 살피는 게 가장 안전해요. 나이 들면서 제일 속상한 것 중 하나가 변비죠. 사실은 배가 묵직하고 가스도 차고 기운까지 같이 빠지는 느낌이에요. 생고구마는 저항성 전분이 살아있어서 장에서 따로 움직여요. 이 전분이 식이섬유 비슷하게 행동하면서 내용물을 밀어줘요. 하얀지는 장벽을 살짝 코팅하면서 움직임을 도와주는 편이고요. 그래서 군고구마보다 생고구마가 반응이 더 빠른 경우가 많아요. 아침 공복에 한두 조각만 먹어도 배가 자연스럽게 반응하는 분들, 이게 이렇게까지 되네 하고 놀라시는 경우가 진짜 많아요. 무리하게 약으로 밀어내는 느낌이 아니라는 점이 다르죠. 화장실 다녀와도 머리가 띵한 그런 피곤함이 덜하거든요. 장은 한번 막히기 시작하면 계속 악순환이 생기기 쉬워요. 그래서 조금 일찍 음식으로 풀어주는 게 훨씬 현명해요. 매일 한 번이라도 편하게 가는 게 노년 건강의 기본이에요. 생고구마는 그 기본을 도와주는 조용한 조력자 같은 존재예요. 단 하루 만에 극적으로 바꾸려 하지 말고요, 여러분. 일주일 정도 꾸준히 먹어본다는 생각으로 접근해 보세요. 물을 평소보다 조금씩 더 마셔주는 것도 같이 해주시고요. 장도 결국 습관을 타니까 부드럽게 기를 다시 내주는 거예요. 당뇨나 혈당 걱정되는 분들은 고구마도 겁이 나죠, 사실. 달달한 맛 딱 느껴지면 마음부터 움찔하게 되잖아요. 군고구마는 수분이 빠지고 당이 더 진해진 상태라 조심해야 해요. 반면 생고구마는 물과 전분 구조가 아직 덜 변한 상태예요. 하얀 진 안에 있는 효소가 전분 분해 속도를 조금 늦춰줘요. 그래서 혈당이 확 치솟지 않고 완만하게 올라가는 편이에요. 물론 많이 먹어도 된다, 이 말은 절대 아니에요, 여러분. 당뇨가 있다면 어떤 탄수화물도 양을 꼭 보셔야 해요. 하지만 같은 양이라면 군고구마보다는 생이 낫다는 거죠. 특히 늦은 밤이나 간식 대신으로는 생이 훨씬 유리해요. 아침이나 점심 사이에 소량으로 넣어주는 게 더 좋고요. 식사 자체를 건너뛰고 고구마만 먹는 건 추천하지 않아요. 밥 반 공기 줄이고 생고구마 조금 곁들이는 식이 더 좋아요. 혈당이 부드럽게 움직이면 몸 컨디션이 훨씬 편안해져요. 졸음도 덜 오고 기분도 들쑥날쑥하지 않게 도와주거든요. 당뇨가 있으신 분이라면 혈당 기록과 함께 같이 관찰해보세요. 나한테 맞는 양이 어느 정도인지 직접 확인하시는 게 제일 정확해요. 생고구마를 생으로 먹을 때 좋은 점이 하나 더 있어요. 열을 가하지 않아서 비타민C가 훨씬 많이 남는다는 점이에요. 폴리페놀 같은 항산화 성분도 파괴가 덜 되고 그대로 살아있죠. 이게 몸속에서 쌓인 산화 스트레스를 조금씩 줄여줘요. 쉽게 말하면 녹슬어가는 속도를 살짝 늦춰주는 거라고 보시면 돼요. 계속 피곤하고 얼굴빛이 칙칙해지는 게 괜히 오는 게 아니거든요. 혈관이 지치고 세포가 상하면서 표정도 같이 무너져요. 생고구마는 이런 부분에서 은근히 뒷받침을 해주는 음식이에요. 게다가 장이 편해지면
피부도 덩달아 맑아지는 경우가 많아요. 묵은 찌꺼기가 잘 나가야 얼굴도 한결 덜 붓고 편해지거든요. 그래서 요즘 뭐 바르냐 이런 말 듣는 분들 꽤 많아요. 사실은 생고구마 조금씩 먹는 것밖에 바꾼 게 없다는 거죠. 물론 이것만으로 모든 게 해결된다는 말은 아니지만요. 생활 습관과 함께 갈 때 시너지가 훨씬 커진다는 얘기예요. 잠도 조금씩만 더 챙기고 물도 자주 나눠 마셔주면서요. 생고구마는 그 흐름을 살짝 밀어주는 역할을 한다고 보시면 돼요. 결국 몸 많이 정리되면 제일 먼저 얼굴에서 티가 나거든요. 피부가 탱탱해지는 비싼 화장품도 좋지만요, 여러분. 안에서 올라오는 컨디션을 건드려주는 게 훨씬 오래가요. 한 번은 70이 넘으신 남자 어르신 한 분이 오셨어요. 가을만 되면 기침이 시작돼서 겨울 내내 달고 산다 하시더라고요. 병원도 다니고 약도 꾸준히 드시는데 뭔가 아쉬운 느낌이래요. 밤에 누우면 목이 자꾸 간질거려서 잠들기도 힘들다 하셨어요. 제가 그때 생고구마를 아주 조금씩만 드셔보시라 권했어요. 아침 공복에 물 한두 모금 마시고 한두 조각만 씹으시라고 했죠. 처음에는 반신반의하면서도 성실하게 따라 하셨어요. 딱 일주일 지나고 나서 표정이 좀 달라져서 오셨어요. 밤에 기침으로 깨는 횟수가 눈에 띄게 줄었다는 거예요. 목이 까치하게 긁히는 느낌이 덜해서 숨이 편하대요. 완전히 사라진 건 아니지만 을이 갑이 된 느낌이라고 표현하시더라고요. 본인도 그 표현에 웃으면서 표정이 한결 부드러워졌어요. 폐와 기관지에 뭔가 보호막이 생긴 느낌이라고 하셨어요. 그래서 겨울 내내 꾸준히 그 습관을 이어가셨고요. 다음 해에는 감기 한 번만 가볍게 앓고 넘어가셨대요. 물론 약 끊고 이것만 한 건 절대 아니고 같이 간 거예요. 하지만 본인은 생고구마가 진짜 큰 도움을 줬다고 느끼셨어요. 이처럼 음식은 조용하지만 묵직하게 변화를 만들기도 해요. 여러분도 폐가 약하다 느끼시면 천천히 시도해 보셔도 좋아요. 이번엔 60 중반쯤 여성분 한 분 이야기예요. 10년 넘게 변비와 함께 살아온 느낌이라고 하시더라고요. 이틀 3일 안 가는 건 기본이고 배가 늘 딱딱한 느낌이래요. 여행만 가면 화장실 때문에 기분이 다 망가졌다 하셨어요. 약을 끊으면 또 막히고 계속 반복되는 게 제일 힘들다 하셨죠. 그래서 생고구마를 아주 작은 습관으로 넣어보자고 했어요. 아침에 일어나 물 한 잔 마신 다음 손가락 2마디 정도 드시게 했어요. 억지로 많이 먹지 말고 꼭꼭 씹으면서 천천히 넘기시라 했죠. 처음 사흘은 별 반응이 없는 것 같다고 하셨어요. 근데 일주일쯤 지나면서 배가 슬슬 움직이는 느낌이 왔대요. 가스가 막혀있던 느낌이 빠지면서 배가 조금 가벼워졌다고 하셨어요. 열흘쯤 되었을 때는 거의 매일 화장실을 가게 되셨대요. 무리하게 쏟아지는 느낌이 아니라 자연스럽게 밀려 나온다고요. 표정이 훨씬 부드러워지고 말투도 여유가 생기셨어요. 이후로도 약을 완전히 끊은 건 아니지만 횟수가 많아졌고요. 생고구마가 자기 장의 리듬을 다시 살려준 것 같다고 하셨어요. 저는 그 말을 들으면서 음식의 힘을 또 한 번 느꼈어요. 이렇게 사례를 보면 생고구마가 분명 도움이 되는 면이 있어요. 다만 모든 사람에게 똑같이 맞는 건 아니라는 것도 꼭 기억해야 해요. 효능만 이야기하면 너무 예쁜 면만 보는 거잖아요. 그래서 이제는 생고구마의 불편한 점도 같이 볼게요. 어떤 음식이든 장점이 있으면 그림자도 꼭 따라와요. 그걸 알고 먹는 사람과 모르는 사람 몸은 정말 다르거든요. 첫 번째는 속이 더부룩해질 수 있다는 부분이에요. 저항성 전분이 장을 돕기도 하지만 가스를 만들기도 하거든요. 두 번째는 위가 약한 분들에게는 부담이 될 수 있다는 점이에요. 생전분이 소화되기까지 시간이 꽤 걸리는 편이니까요. 세 번째는 당뇨 있으신 분들이 양 조절을 꼭 해야 한다는 점이에요. 좋다 해서 무심코 많이 드시면 당이 올라갈 수밖에 없어요. 또 너무 차가운 상태로 많이 먹으면 복부가 싸하게 식기도 해요. 껍질째 드실 거라면 씻는 방법도 꼼꼼하게 신경 써야 하고요. 이런 부분을 무시하면 먹고 나니까 더 불편해하게 돼요. 그래서 저는 항상 효능과 불편함을 같이 말씀드리려고 해요. 어느 쪽도 숨기지 않고 있는 그대로 보여드리는 거죠. 그러면 여러분이 스스로 선택할 수 있게 되거든요. 어디까지가 나에게 이로운 선인지 선을 그을 수 있어요.
이제 하나씩 조금 더 구체적으로 들어가 볼게요, 여러분. 생고구마 드시고 배에 가스가 찼던 분들 계실 거예요. 좋다 해서 먹었는데 왜 이렇게 답답하지 싶으셨을 수도 있어요. 저항성 전분은 유익균의 먹이가 되면서 발효 과정을 거쳐요. 이 과정에서 가스가 같이 만들어지는 건 자연스러운 일이에요. 평소 장이 잘 비워지지 않던 분들은 특히 더 그렇게 느껴요. 복부가 빵빵해지고 허리까지 묵직해지는 느낌이 올 수 있어요. 그래서 시작할 때부터 양을 욕심내지 않는 게 정말 중요해요. 처음에는 손가락 한 마디 정도로 아주 작게 시작해보세요. 몸이 적응하는 속도를 보면서 천천히 늘리는 게 포인트예요. 또 너무 늦은 시간에 드시면 밤새 더부룩할 가능성이 커요. 가급적 오전이나 점심 사이에 드시는 게 훨씬 편하네요. 하루 이틀 반응 보고 나랑 안 맞나 보다 하고 바로 포기 말고요. 일주일 정도는 아주 소량으로 몸이랑 대화를 해보셨으면 해요. 그래도 계속 불편하다면 과감히 줄이거나 중단하시는 게 맞아요. 좋다 소문난 음식도 내 몸이 싫어하면 정답이 아닌 거거든요. 결국 내 몸이 하는 말을 제일 먼저 들어야 하는 건 나 자신이에요. 배가 가벼워지는 쪽인지 더 무거워지는 쪽인지 잘 느껴보세요. 몸이 답답하다고 말하면 그 신호를 억지로 무시하실 필요 없어요. 위장 기능이 약해져 있는 분들도 꽤 많으시잖아요. 조금만 먹어도 체한 것처럼 답답하고 소화가 오래 걸리는 분들요. 이런 분들은 생고구마가 오히려 부담이 될 수도 있어요. 전분이 위에 오래 머물면서 더부룩함을 만들 수 있기 때문이에요. 이럴 땐 공복에 너무 많이 드시지 말고 양을 더 줄이셔야 해요. 가능하면 미지근한 물을 먼저 조금 마신 다음에 드셔보시고요. 그래도 속이 계속 묵직하면 생보다는 살짝 익힌 쪽이 나아요. 약간만 쪄서 진이 남아있는 정도로 타협하는 방법도 있거든요. 또 당뇨나 전당뇨 있으신 분들은 더 예민하게 보셔야 해요. 생고구마가 군고구마보다 낫다고 해서 마음 놓고 먹으면 안 돼요. 당은 결국 총량이기 때문에 양이 늘어나면 결과는 같아져요. 그래서 밥을 조금 덜고 그 자리에 생고구마를 넣는 식이 좋아요. 식사에 더해지는 간식이 아니라 구조를 바꾸는 선택인 거죠. 식후 혈당을 직접 재보면서 나한테 맞는 양을 찾아가세요. 어느 정도까지는 괜찮고 어디서부터는 부담되는지 보셔야 해요. 그래야 내 몸과 합의된 선을 정할 수 있거든요. 이런 과정을 거치면 생고구마는 든든한 도구가 될 수 있어요. 조금 귀찮지만 이런 수고가 내 몸을 지키는 가장 확실한 방법이에요. 우선 첫 번째 원칙은 항상 조금씩 천천히예요. 처음부터 반 개 한 개 이렇게 드시지 말고 아주 작게 시작해보세요. 아침에 일어나 물 한 잔 마신 뒤 한두 조각만 충분히 씹어보세요. 입안에서 부드럽게 풀릴 때까지 오래 씹는 게 소화에 도움이 돼요. 둘째는 저녁 늦게보다는 낮 시간에 드시는 게 훨씬 편하네요. 자는 동안에는 장 운동도 느려지니까 밤에는 흡수가 답답해지거든요. 셋째는 밥과 간식을 동시에 가져가지 않는다는 원칙이에요. 식사를 줄이지 않고 고구마를 얹으면 총량이 너무 많아져요. 밥을 조금 덜고 그 자리에 생고구마를 옮겨 태우는 느낌으로 드세요. 넷째는 물과 함께 가는 습관을 꼭 붙이셨으면 해요. 생고구마만 먹고 물을 거의 안 마시면 편이 더 딱딱해질 수 있어요. 장 안에서 전분과 섬유질이 움직이려면 수분이 꼭 필요하거든요. 다섯째는 내 몸 반응을 기록해보는 것도 좋은 방법이에요. 배가 편해지는지 피부가 맑아지는지 온몸 변화를 한번 지켜보세요. 기록을 남기면 나중에 역시 나랑 맞았구나 확인이 되거든요. 이렇게 먹으면 생고구마는 약이 아니라 든든한 동반자가 돼요. 부담 없이 오랫동안 갈 수 있는 습관이 되는 거죠. 결국 생고구마도 하나의 식재료일 뿐이에요, 여러분. 어떤 분께는 기침과 변비에 큰 도움을 주는 고마운 친구가 되고요. 어떤 분께는 가스와 더부룩함을 부르는 까다로운 존재가 될 수 있어요. 그래서 정답은 무조건 드세요도 아니고 절대 드시지 마세요도 아니에요. 중요한 건 내 몸과 대화하면서 적당한 선을 찾는 그 과정이에요. 효능은 알고 불편함도 알고 그 위에서 선택해야 진짜 어른의 식사예요. 남이 좋다고 해서 따라가다 보면 내 몸 신호를 잊어버리기 쉬워요. 정보는 정보로 듣고 마지막 결정은 항상 내가 내리는 게 좋아요. 사례를 보면서도
나도 저렇게 될 거야 기대보다는요. 나에게도 저 방향이 맞는지 한번 살펴봐야겠다. 이게 더 안전해요. 생고구마는 분명히 잘 쓰면 힘이 되는 식재료예요. 폐와 장과 위와 혈당을 동시에 도와줄 수 있는 든든한 한 조각이에요. 하지만 무리하게 들이밀면 몸이 불편하다고 반응하기도 해요. 그래서 여러분께 모든 면을 솔직하게 말씀드리고 싶었어요. 좋은 점만 말하지 않는 게 진짜 건강 정보라고 저는 생각하거든요. 이제 여러분이 선택하실 차례예요. 내 몸의 입장에서 한번 바라보세요. 나에게 생고구마는 어느 정도가 딱 좋을까? 그런 질문을 던져보세요. 효능을 살리려면 고르는 법도 은근 중요하거든요. 겉껍질이 너무 쭈글쭈글하지 않고 매끈한 아이가 좋아요. 들었을 때 묵직한 느낌이 나고 속이 꽉 찬 듯한 게 좋고요. 상처가 깊게 패여 있거나 곰팡이 흔적이 있는 건 피하셔야 해요. 집에 가져오면 바로 흐르는 물에 솔로 껍질을 잘 문질러 주세요. 껍질째 드실 거라면 이 과정이 특히 중요해요, 여러분. 물기 잘 말려서 서늘하고 통풍 잘 되는 곳에 두시는 게 좋고요. 너무 건조한 곳에 오래 두면 속이 푸석해져서 맛도 효능도 떨어져요. 껍질이 쪼개지고 진이 말라버린 건 최대한 빨리 소비해 주세요. 자를 때 하얀 진이 촉촉히 나오는 아이가 훨씬 신선한 편이에요. 냉장고에 너무 오래 두면 맛이 죽고 냉장고 냄새도 배기 쉬워요. 당장 안 드실 건 서늘한 베란다나 상온 보관을 먼저 생각해 보세요. 한 번에 많이 사지 말고 적당량씩 자주 사는 게 더 좋아요. 보관이 길어지면 소화도 더 답답해지는 경우가 있거든요. 내가 먹을 수 있는 속도로 드리는 게 가장 현명한 소비예요. 잘 고른 생고구마 한 박스는 겨울 내내 든든한 건강 창고가 돼요. 조금만 신경 쓰면 효능도 맛도 같이 챙길 수 있으니까요. 오늘 우리는 군고구마 뒤에 가려져 있던 생고구마를 봤어요. 자르면 하얗게 흐르는 진이 위와 장과 혈당을 어떻게 도와주는지, 베타카로틴이 폐와 기관지를 어떻게 보살피는지도 살펴봤고요. 실제 어르신들의 기침과 변비 사례도 조용히 함께 걸어봤어요. 그러면서 동시에 불편한 점도 솔직하게 마주해봤죠. 가스와 더부룩함 속 약한 분들에게 올 수 있는 부담까지요. 결국 결론은 하나였어요. 많이가 아니라 적당히, 그리고 꾸준히. 남이 아니라 내 몸의 목소리를 듣는 게 제일 중요하다는 거예요. 생고구마 한 조각이 어떤 날은 약이 되고 어떤 날은 부담이 돼요. 그 경계를 찾아가는 시간이 사실은 나를 아끼는 시간이기도 해요. 나이 들수록 몸은 정직해져서 거짓말을 잘 안 하거든요. 좋으면 좋다고 싫으면 싫다고 금방 티를 내줘요. 우리는 그 신호를 그동안 너무 무시하고 살았을지 몰라요. 이제부터라도 내 몸이 하는 말에 조금만 더 귀 기울여보면 어때요? 생고구마가 오늘부터 여러분 건강 여정의 한 조각이 되기를 바라요. 영상이 도움이 되셨다면 좋아요와 저장 꼭 눌러두시고요. 주변에 이런 정보 필요하신 분들께 살짝 나눠주셔도 좋아요. 저는 다음에도 진짜 도움되는 자연 건강 이야기로 다시 올게요. 여러분 오늘도 스스로를 잘 돌보는 멋진 하루 보내세요.